আসসালামু আলাইকুম। কিছুদিন আগে আমরা ওরকম আর একটা প্রোগ্রাম করছিলাম কনকপুর হাফিজা মাদ্রাসাত গিয়া। দুইজন হাফিজ সাব আছলা, একজনে 10 মাসে আর একজনে 7 মাসে হাফিজি ফুরাইছইন। তান তানরে আমরার আব্দুস সবুর তাপাদার সাহেবে কিছু কাপড় এবং আরও কিছু টেকা দিয়া আরও, হ্যাঁ? মানপত্র দিছে। হয়, মানপত্র দিয়া উৎসাহিত করছইন। আর অউ ভিডিওটা দেখার পরে আমরার আপার আসামো থাকইন আমরার রিয়াজউদ্দিন নামর এক ভাই, তাইন আমরার খুব ভালো ভিউয়ার্স, আমরার সব ভিডিও দেখইন বা আমরার সব ভিডিওগুলা খুব ফলো করইন। তাইন প্রোগ্রামটা দেখছইন, দেখার পরে অউ দুইও হাফিজ সাবর উদ্দেশ্যে তাইন আমরার কাছে টেকা 2000 পাঠাই দিছইন, দিয়া কইছইন দুইটা কাপড় পাঞ্জাবির মানে সেলোয়ার পাঞ্জাবি কিনিয়া আর মানে সিলানির লাগি কিছু টেকা দিয়া তান তানরে উৎসাহিত করার লাগি। আর বিশেষ করি তান লাগি আমরা সবে দোয়া করতাম, তাইন একটা পেট্রোল পাম্প মানে খরডা অইদ্য, তান সব কিছু ওকে অইগেছে, কিছুদিনের মধ্যে ইটা মানে চালু করি দিবা, আমরা সারারে নিমন্ত্রণ করবা কইছে। তো আজকের অনুষ্ঠানটাও ওটার উপরেউ। এখন আমি মানে এই দুই হাফিজ সাবর উদ্দেশ্যে আমরার জাকের মেসার রকম দুই চাইরটা কথা শর্টে কইয়া তান তানরে, তান তানর নামটা উল্লেখ করতা এবং অ্যাড্রেসটা কইতা। সম্মানিত ভিউয়ার্স, আমরা অত্যন্ত আনন্দিত যে আমরার সমাজো এখন অইলা মানুষ আছইন যারা কোরআনর হাফিজ অকলরে উৎসাহ করার লাগি বিভিন্ন দিক থেকে বিভিন্নভাবে সাহায্য সহযোগিতার হাত বাড়াইন। তো আমরার ই রিয়াজউদ্দিন ভাই, তাইন আমরার যে দুই হাফিজ সাব, আপনারা সবে আগেও এরারে চিনছইন, জানছইন। একজন ফয়সল আলম চৌধুরী, যাইন কনকপুর ফয়েজে আম আলিয়া ও হাফিজিয়া মাদ্রাসার ছাত্র, যাইন 10 মাসে হিফজ করছইন। আর আরেকজন অইলা শাহরুল হাসান, যাইন মজলিসপুর হাফিজি মাদ্রাসার ছাত্র, তাইন 7 মাসে হিফজ করছইন। দুই ছোট ভাই আমরার ইখানো আছইন, তান তানরে আমরা দেখাইমু। অউ দুইজনর উদ্দেশ্যেও দিছইন। তো আমি আজকের এই অনুষ্ঠানর পক্ষ থাকি আমরা রিয়াজউদ্দিন ভাইরে আন্তরিক ধন্যবাদ জানাই। আসসালামু আলাইকুম ভিউয়ার। তো সর্বপ্রথম মানে এরকম একটা মহৎ কাজর পার্ট অইতে পারছি, তার লগে নিজরে অনেক মানে ধন্য মনে করিয়ার। আর অখন আমি ভিউয়ার্সর উদ্দেশ্যে কইয়ার, আমরার ই ভিডিওগু যতখানো যাইবো বা যতজনে দেখবা, সবর কাছে একটা ইনফরমেশন আমি শেয়ার করতে চাইয়ার। ইউনিটি এডুকেশন ফাউন্ডেশনর যে কর্ণধার মিস্টার, গুয়াহাটি হাইকোর্টর advocate mister A S Tapadar, তান লগে আমরার কথা অইছিল। তো তাইন কইছইন, যদি মানে ইলা কেউ থাকে, মানে শর্ট টাইমর ভিতরে যদি কেউ ধরিলেন 5 মাস 6 মাসর ভিতরে ইলা যদি কেউ হাফিজি কমপ্লিট করছইন, তো আমরার লগে যোগাযোগ করবা। ই ধরনর প্রোগ্রাম মানে তাইন স্পন্সর করবা আমরার বরাক কণ্ঠর সহযোগিতায় আর কি। তো আমরার ইখানো নিচে আপনারা পাইবা, নাম্বার দেওয়া আছে। যে কোনো ভিউয়ার্সে কেউ দেখার পরে যদি আপনারার কোনো ইনফরমেশন ইলা রকম থাকে আপনারার কাছে, যেন কেউ 5 মাস 6 মাসে কমপ্লিট করছইন, তো আমরার লগে যোগাযোগ করবা ইনশাল্লাহ। আরও ই ধরনর আমরা ফেলিসিট প্রোগ্রাম করমু, আমরা আপনারারে মানে সংবর্ধনা দিলে উৎসাহিত অইয়া আরও বেশি যাতে ই ধরনর প্রোডাক্টিভিটি বাড়ে আরও, আমরা এটা চেষ্টা করমু। আর অখন এই ছোট যেটা কমপ্লিমেন্টারি গিফট আছে, ফয়সল আলম চৌধুরী গিফট ইফজালে উঠাইয়া দিবা। আমি এখন ফয়সল আলম চৌধুরীরে কইয়ার একটু ওখানো আওয়ার লগে। সামনে অনো শুনো। ওদিকে, ওদিকে। মোবাইল, মোবাইল। আমরা বরাক কণ্ঠর অন্যতম অভিনেতা ইফজাল হোসেন। বাস। কিতা? শাহরুল হাসান। শাহরুল হাসান, হাফিজ শাহরুল হাসান কইয়া, আমরার সবচেয়ে সিনিয়র মানে অভিনেতা আব্দুল হক ভাইয়ে মানে গিফট উঠাইয়া দিবা তারা। বাস, বাস, বাস। তো এখন আপনারারে কইয়ার, দুইজন হাফিজ সাবরে যে সামান্য একটা গিফট দেওয়া অইছে, আর প্যাকেটর ভিতরে মানে কিছু ক্যাশও দেওয়া আছে ইখানো, আপনারা এটা মানে সিলাই করাইবার লগে যেইন স্পন্সর করছইন তাইনও দিয়া দিছইন এগুলা সব। আর বাকি আপনারারে কইয়ার আমরারে সহযোগিতা করবা, বরাক কণ্ঠরে সহযোগিতা করবা, আর আমরা ওই ধরনর মানে কাজ করতে থাকমু ইনশাল্লাহ। যতদিন পর্যন্ত আপনারার সহযোগিতা আছে আমরা এই ধরনর কাজ করিয়া যাইমু। ওটাও কইয়া আজকের প্রোগ্রাম ইখানো শেষ করলাম। ধন্যবাদ। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أفغير الله تأمروني أعبد أيها الجاهلون. ولقد أوحي إليك وإلى الذين من قبلك لئن أشركت ليحبطن ليحبطن عملك ولتكونن من الخاسرين. بل الله فاعبد وكن من الشاكرين. وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة والسماوات مطويات بيمينه سبحانه وتعالى عما يشركون. ونفخ في الصور فصعق من في السماوات ومن في الأرض إلا من شاء الله. ثم نفخ فيه أخرى فإذا هم قيام ينظرون. وأشرقت الأرض بنور ربها ووضع الكتاب وجيء بالنبيين وقضي بينهم بالحق وهم لا يظلمون. ووفيت كل نفس ما عملت وهو أعلم بما يفعلون. صدق الله العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد آتينا موسى الكتاب فلا تكن في مرية من لقائه وجعلناه هدى لبني إسرائيل. وجعلنا منهم أئمة يهدون بأمرنا لما صبروا وكانوا بآياتنا يوقنون. إن ربك هو يفصل بينهم يوم القيامة فيما كانوا فيه يختلفون. صدق الله العظيم.